아주 오래전 산이 둥글게 마을을 감싸하는 고을이 있었다. 아침이면 안개가 낮은 지붕 사이를 천천히 걸어 다녔고 해가 기울 무렵이면 마을은 늘 같은 속도로 조용해졌다. 서두르는 사람도 크게 소리내는 일도 드물었다. 마을 끝에는 오래된 우물이 하나 있었다. 누군가 일부러 고쳐놓은 적도 없고 특별히 관리한 사람도 없었지만 우물은 늘 그 자리에 있었다. 돌은 손바닥처럼 매끈했고 물은 깊이를 알 수 없을 만큼 고요했다. 사람들은 그 우물을 달빛 우물이라 불렀다. 밤이 되면 하늘의 달이 꼭 길을 잃은 것처럼 우물 속으로 내려와 머물렀기 때문이다. 우물 옆에는 작은 집이 하나 있었고 그 집에는 남매가 살고 있었다. 형 도유는 말이 적었다. 생각이 많았고 그 생각을 굳이 꺼내 보이려 하지 않았다. 동생 하리는 반대였다. 눈에 들어오는 것마다 궁금했고 궁금한 것은 꼭 말로 물어야 마음이 놓였다. 부모는 날이 밝기 전 집을 나섰고 해가 완전히 진 뒤에 돌아왔다. 그래서 남매의 하루는 둘이 함께 시작되고 둘이 함께 끝났다. 저녁이 되면 하리는 늘 같은 말을 했다. 형, 물 기르러 가자. 도유는 고개를 끄덕였고 둘은 나란히 우물로 향했다. 우물가로 가는 길은 짧았지만 하리는 늘 천천히 걸었다. 돌틈에서 자라는 풀을 보고 멈췄고 바람에 흔들리는 나뭇잎 소리를 들으며 또 멈췄다. 도유는 그런 동생을 재촉하지 않았다. 어느 해 여름 비가 오지 않았다. 햇볕은 오래 머물렀고 흙은 점점 갈라졌다. 사람들은 말수가 줄었고 아이들은 바깥에서 놀지 않았다. 그래도 달빛 우물의 물은 줄지 않았다. 그 사실이 오히려 사람들을 더 조심스럽게 만들었다. 우물은 말을 아끼는 사람을 좋아한대. 누군가 그렇게 말했고 사람들은 고개를 끄덕였다. 보름달이 뜬 밤이었다. 하리는 그날따라 우물 속이 더 궁금해졌다. 형, 달이 물에 잠긴 것 같아. 도유는 대답 대신 우물 안을 들여다보았다. 물은 아주 천천히 움직이고 있었다. 마치 오래된 이야기를 고르는 것처럼. 하린이 먼저 고개를 숙였다. 처음에는 자기 얼굴이 보였고 그 다음에는 낮에 있었던 일들이 물 위에 겹쳐졌다. 친구와 나눈 짧은 웃음, 괜히 심통을 부렸던 순간, 말하지 않고 넘겨버린 서운함. 하리는 아무 말 없이 물을 바라보다가 조용히 물러섰다. 도윤의 차례였다. 우물 속에는 어릴 적의 자신이 있었다. 부모의 그림자를 밟으며 걷던 날들, 형이라는 이유로 뒤로 물러섰던 순간들, 괜찮다고 말하며 지나친 마음들. 도윤은 한참 동안 고개를 들지 않았다. 그날 이후 남매는 우물 앞에 서는 시간이 조금 길어졌다. 말을 하지 않아도 괜찮았고 아무것도 보이지 않는 날도 있었다. 어떤 날은 물이 잔잔했고 어떤 날은 바람에 흔들렸다. 그럴 때마다 비치는 것도 달랐다. 웃던 얼굴, 지친 얼굴, 아무 표정 없는 얼굴. 남매는 서서히 알게 되었다. 우물이 특별해서가 아니라 가만히 들여다보는 시간이 마음을 드러낸다는 것을. 비는 결국 내렸다. 가뭄은 지나갔고 사람들은 다시 바빠졌다. 달빛 우물에 대한 이야기는 조금씩 잦아들었다.
그러나 남매는 여전히 저녁이면 우물로 갔다. 서두르지 않고 묻지 않고 세월이 흘러 도윤은 마을을 떠났다. 떠나던 날 밤에도 그는 우물 앞에 섰다. 달은 예전처럼 물 위에 고요히 머물러 있었다. 도윤은 물을 바라보다가 아주 작게 숨을 내쉬었다. 하리는 그 옆에 서 있었다. 아무 말도 하지 않았지만 그 자리가 오래 기억에 남았다. 그 뒤로도 우물은 그 자리에 있었다. 돌은 조금 더 달았고 물은 여전히 깊었다. 지나가는 사람들 중에는 가끔 우물 속을 들여다보는 이가 있었다. 어떤 이는 오래된 하루를 보았고 어떤 이는 그저 물결만 보았다. 달빛 우물은 여전히 말이 없었다. 다만 조용히 비추고 있을 뿐이었다.